我哋不嬲都冇识讲嘢，咁希望今晚用我哋嘅音乐，同大家分享下我哋嘅喜怒哀乐。我亦都发觉好多天灾人祸，其实好多时都系因为人为而造成嘅。咁喺度希望大家同我哋 Beyond 嘅谂法都一样，希望我哋嘅明天每一日一日咁迈向呢个和平。找一个更开放、更自由、更和平的地方，一起再唱歌，一起再抛开一切的压力，抛开一切的苦恼、烦恼，去享受一个好和平、好和平、好亲切的音乐会，好不好？